ยุอาสักคนเฮา อาสักอ่อนคนเฮาเนี่ย ปอเฮิงก็ปอก๋างผางมันน่ะ หลู่ฮักกั๋น หลู่ฮอมกั๋น หลู่ช่วยน้วยกั๋น ก้ำแถมกั๋น จ้อยกั๋น มันจึงดีในโลกาเนี่ย เปิ้นว่างามปึงกวย กวยปึงงามอะ น้ำปึงเฮือ เสือปึงเหล่า เจ้าปึงข้า ข้าปึงเจ้า บ่มีน้ำบุญจันทร์ก่อนมันมายากั๋น เฮามาก่ำได้ มาจอมฮอยตี๋นเก่า เฮาเดิมเมอเป๋นเจ้าสร้าง อายุ 17-18 เฮามาสร้างบารมี เมื่อใดตี้ได้มาแถมจอมฮู้อะไร อันนี้ก็ต้องไว้ในตั๋วในใจ๋ เผื่อๆ มันเป๋นดาราสอนทั้งหมดอะ จะไหนตุ๊ลง เมืองนี่ปอนี่มันง่ายๆ ไปมามีดีเป๋นเขาไป ขึ้นเหยื่อเขาไป ปิ่งยาเขาก็ง่ายๆ เขาบ่เลี้ยงตั๋วเลี้ยงใจ๋ เผื่อๆ มัน ตี้อยู่เผื่อตี้อยู่มัน ก็ในตี้ใค่ในปานศักดิ์ศรีจันทกะพระเป๋นเจ้าเฮา ตี้ลอยหิมะบนต๋าใน เป๋นตี้ทอดตี้แมด เป๋นตี้พระเป๋นเจ้ากู้สู่ๆ มาแก้มกับตะลา มาภาวนา ก็ในตี้ใค่ในปานนั้นตี้ พระเป๋นเจ้าเฮามาตานจีวิตปันเสือเมื่อซืนนั้น เมื่อเกิดมาเป๋นแปมมา แต่เมื่อเกิดมาเป๋นแปมยา แปมมาจยาเซ ในตานจีวิตปันเสือนั้น วันนั้นแม่นางเลยเมื่อตี้เปิ้น เมืองนิพพานเขาว่านะโมพุทธายะเนี่ย ก๋าหยาบแต๊ กูบอกในครูบาเขาแลงใค่เมือป้อหื้อได้ไปตั้ง 2 วันก่อนเน่อ เดี๋ยวขอหื้อตั้งรถเมือแผวเมือไหว้เผื่อมื้อซืนนั้นน่ะ สาธุละ นะโมพุทธายะ เอาเก่าไหว้มานั้น อันนั้นเป๋นตี้พระเป๋นเจ้าเมื่อหลายแสนกัมผาปวงป๊นมานั้น เกิดมาเป๋นแปมมายาเซ ได้ตานจีวิตปันเสือว่า มันเจ้าเกิดมาในเมืองแหลนหิมะบนต๋าตี้ใน ป้อแม่ต๋ายเต๋มเด็กเย้า มีเงินมีคำเหลือ 88 กุฏิ ปอเป๋นเดี๋ยวนี้มอก 800 ล้านน่ะ เงินไทยเนี่ย มอกนั้นน่ะ 88 กุฏิ เจ้าสละ เอาตานปันคนตุ๊กคนผาน คนบ้านคนเมืองเย้า ก็บวชเป๋นเจยาเซ ก็บวชเป๋นพระฤๅษี เจยาเซเย้า นี่ก็ภาวนา จาตินั้นมันเจ้าเป๋นแปมมา แปมมายาเซ อธิษฐาน ภาวนาอยู่ตี้ตี๋นลอยหิมะบนต๋า ตี้เฮาเมือมื้อซืนนั้น ภาวนาเย้า ก็ได้มาเนี่ย ลูกน้องปองป๋ายตะแปเนี่ยซ้ำ คนในบ้านในเมืองซ้ำก็เฮ็ดเจยาเซ จอมมันเจ้าแทง มีอยู่ 500 ปาวอะ เป๋นเจยาเซ เกี้ยงกำตะลาภาวนาอยู่จอมกั๋น ภาวนาเย้า ก็เนี่ย มีอัตตามื้อนึ่งวันนึ่ง มันเจ้าก็อาสักก็เก๋ณฑ์หื้อตั๋วมา อาสักมอกจ๋ำ 60 อะ 50 เหลือๆ เนี่ย บ่เหมือนเฮาเนี่ย 50 ป๋าย ก็ได้กะซอกหมากไม้หัวมัน กะซอกตังกิ๋นตังย่ำหมากไม้หมากตอก อันเลิงแหล่ซ้ำกะยา เสือตั๋วนึ่ง เสือแม่ลูกอ่อน ลูกมันซ้ำมีสี่ห้าตั๋ว เมื่อยาเสือแม่ลูกอ่อนเนี่ย มันได้กิ๋น ตั้งกิ๋นหลายวันน่ะ มันจ๋ำกั้นกิ๋นลูกมันเน่อ เสือเนี่ยได้กั้นกิ๋นลูกมัน โอ้ ก็ได้มาหันเสือเจ้า อะลองพระเป๋นเจ้ามาหันเสือ อะโล อินดู มันนี่มากับกิ๋นลูกมันเนี่ย ไหลเขาได้จุนอาสัก พอมันกิ๋นลูกมันน่ะ มันไหลอะ เสือตั๋วนั้น มันฮู้หังอะ เขาได้จุนอาสัก ดูตานปันมันกั๋นนี่ เขาก็สู้ต้องเป๋นเจ้าพระเนี่ย เป๋นมายาเซเนี่ยก็ มาอธิษฐาน เมื่อจะมาบอกปันลูกน้องปองป๋ายนั่น กะซอกตังกิ๋นตังย่ำ กะซอกอันเป๋นก๋างเป๋นพันอันต๋ายในเถื่อนเจ้านั้น สูกะซอกมาลูนเนี่ย มาปันเสือนี่กิ๋น ตี้แต๊แน่แต๊ มันใค่จุนอาสักลูก ลูกน้องปองป๋ายกลับมาเย้าเนี่ยก็ มันก็มาอธิษฐาน หนังอันจีวิตใส่ใจ๋เขาใน อันเขาฮักก็บ่เจอ จีวิตเขาก็ฮักอยู่ เขาก็เสียหลายอยู่ ก็กะสัพพัญญุตญาณ อันตี้เป๋นเจ้าพระ เป๋นเจ้าเฮือสร้างพ่อคำนำสัตวาป๊นออกข้า วัฏฏะสังสารใน เขาฮักเหลือเปิ้น ฮักเหลือจีวิตใส่ใจ๋ในหมื่นทบแสนเต้า หมื่นทบแสนทบ ก็ตี้จุนอาสักดูตานยาวเนี่ย มันก็มาสั่นตั๋วสั่นคิง เป๋นมัดเป๋นมิ้นในตั๋วในคิงออกเซ็งๆ มันเจ้าก็มาอาบน้ำสีตั๋วสีคิงอย่างนี้ ตี้เขาแหวนเขาส้มเสือกำเดียว แหวนลงเมื่อตี้น้ำมหินจันทร์ ตี้หินธาตุเฮาเมื่อไหว้มื้อซืนนั่นน่ะ แหวนกับน้ำมหินจันทร์ตี้เสือล้วนตี้กิ๋นแม่ แม่มันตี้กิ๋นลูกมันน่ะ เมื่อแหวนลงเมื่อน่ะ มันจ๋ำกิ๋นลูกมันก็บ่กิ๋นอ่ะ ก็ในเมื่อก็ มันจะว่าหล่อตกเสียตี้นั้นนี่ก็ เสือก็มากาบกิ๋นกำเดียว กาบกิ๋นโกโหกำเดียว กาบกิ๋น กิ๋นตังตั๋วของมันจ๋นอาสากตานจีวิต ต๋ายจากนั้น จีวิตสู้ต้องเป๋นเจ้าพระรา ต๋ายจากนั้นยาวนี่ก็กลับเกิดในจั๊นฟ้า ตาวติงสา เสือนั่นก็กิ๋นอิ่มต๊องแล้วเลยสอด เลยกิ๋นลูกมันนั่นเลยสอดอาสากลูกมันแถงห้าตั๋ว แม่เสือตั๋วนั้นก็ได้อยู่กั๊ดอยู่เย็น อยู่ในเถินตั๋วสิงอาสาก ก้อยก้ามันต๋ายก็เกิดเป๋นหางหมูมานา ได้แต่ในปืนมันว่าไว้ เป๋นเตวทัตป้อมเจิงเนาะ ก็ได้มันเจ้าต๋ายจากนั้นเนี่ยเกิดในจั๊นฟ้าตาวติงสา เกิดๆ ต๋ายๆ ลองๆ ไหลๆ มา ติ๊กๆ เนี่ยมาเป๋นเจ้าพระราโคตมะเฮาในจุลศักดิ์ผันเสือ เป๋นมายาสี จั่งว่าสู้ต้องเป๋นเจ้าพระรา ตี้นั้นจั่งว่า ตั้งจื้อว่านะโมพุทธายะ อันว่านั้นเป๋นนะโมพุทธายะแต่เงา ก็เพราะว่าป้อมนี้นะโมพุทธายะนี่ พระราเป๋นเจ้าจั่งเกิดมาในเมืองในโลกกัมพาใน ก็เพราะว่ามีตี้พระราเป๋นเจ้าจุลศักดิ์ผันเสือนั้น จั่งได้มาเป๋นเจ้าพระราโคตมะเฮา มาสอนผีสางสัตว์คน เวไนยะสัตวาตังสิ้น มาฮ้อตราสอนปันคนตังหลาย สืบต๋ามนำมาต่อวันเมื่อไหร่ มาไว้ศาสนาปันเฮาเจ้าข้าได้ไหว้ได้สาได้ฮู้ได้หัน ลองดีลองจ้าลองก๋านกุศลอกุศล เฮาเจ้าข้ามาฮู้มายะศาสนาพระราเจ้าง่ายๆ อันตานจีวิต ปันสัตว์ปันเสือปันแมงนี่ก็บ่ใจ้จาดเดียว เป๋นหมื่นจาดแสนจาดอะ ตานจีวิต อันตานหมากต๋า ตานหมากหัวใจ๋ ตานเนื้อ ตานเลือด ตานลูก ตานเมีย จะได้นับไหลใค่ยาจะเป๋นเจ้าพระรา เจ้าว่า ใผเป๋นใค่สู้ต้องเป๋นเจ้าพระรา อยู่ไว้ใจ๋แก่นๆ ไว้ใจ๋ยืดใจ๋ยาว ไว้ใจ๋หลี ใจ๋กั๊ดใจ๋เย็น หลู่สร้างบารมี 10 ปา มีตานะบารมี ศีลบารมี เนกขัมมะบารมี ปัญญาบารมี วิริยะบารมี ขันติบารมี สัจจะบารมี อธิฏฐานบารมี เมตตาบารมี อุเบกขาบารมี เย้าซ้ำ ปัญจมหาปริจจาคะ ห้าเปิงห้าปาเตได้ลู่ ทานะปริจจาคะเตได้ลู่ ตานเงินคำโคของแก้วแสง มุกจ๋ายาตนามเสียหลาย อังกะปริจจาคะเตได้ตานเนื้อเลือด หมากต๋าหมากหัวใจ๋ ปัดเนื้อเถินหนัง ลู่ตาน จีวิตปริจจาคะเตได้ลู่ตาน จุลศักดิ์ลู่ตาน ปุตตปริจจาคะเลยตานลูกญิงลูกจาย ภริยาปริจจาคะเลยตานเมียแทงก่อน เมียฮักก็เตได้ลู่ได้ตานอะ อันผัวฮักเนี่ยมีก็ย่อ ตานผัวก็เตมีอยู่ เหมือนเจ้าพญานางมัททีนั่นน่ะ ตานพญาวิสันตราก็มีอยู่ อันนี้เป๋นศักดิ์ศรีปันสู่เขาหาต้องไว้ อย่าไปหลง อย่าไปลืม ต้องไว้เกิมๆ ตี้เฮามาในมาไหว้ฮอยตี๋นฮอยมือเก่า ตี้อาลองพระราเป๋นเจ้ามาจุลศักดิ์ตานปันเสือ ตี้จ๋ำเมืองกัฐมาณฑุ ตี้เฮาก็ไหว้เมื่อซืนนั้น อันนี้ก็ต้องไว้ตวยนึ่ง ก็เลยเป๋นกุศลบารมี กู้ก้อกู้คน กู้ขุนกู้นาง ฮอดนิพพานเสียกำเลยตาเนาะ สาธุ สาธุ ก็ในซ้ำเตใค่แนะปัน คือ ขุนผีสิกยา ขุนอินทร์นี่ก็อยู่แดนป่าไม้หิมพานต์ต๋า เมืองภูฏานในหนังเก่า เมื่อหลายแสนกัมพาป้องอันป๊นมานั้น พระราเป๋นเจ้าโคตมะเฮาใน ได้เกิดมาเป๋นมัคคะลุลิน มัคคะลุลินอยู่แดนเมืองปาราณสีใน มันซ้ำป้อแม่ต๋ายเต๋มเล็กยาว นี่ซ้ำมีเจตนาหลี กะเผียวต๋าเผียวตาง กะปัดต๋าปัดตาง กะขุด ตี้เราเป๋นขี้กุ่มขี้ไง เป๋นตางลูกๆ ลักๆ มันก็กะแม่ ไก่โขแม่เฮาขุดน้ำบ่อ โกดสลับสารา ผูกต้นไม้ต้นตอก หมอกหญ้าจอมต๋ายจอมตาง ปัดปัดเผียวเผียว เฮ็ดก๋านหลีจาไหน และสู้ต้อง มุงมองเป๋นขุนอินทร์ เป๋นพญาอินทร์ สู้ต้องอะไร ฮอดนิพพาน เป๋นเจ้าพระราเจ้าส่วนนึ่ง ก็ได้มาในลูกอ่อน ลูกน้องปองปายตังเสียงมีอยู่ 33 ก้อ เขาก็อ่อนกั๋นมาเผียวต๋าเผียวตาง ปัดเผียวจอมกู้วันกู้วัน เฮ็ดก๋านดีก๋านแม่น เมียวในแต๊มันลองขี้เกียจต๋าเนี่ย มันตึงมีตึงว่าแล้วก็ได้มาอันเป๋นปู่ก้างปู่เหงในวาน บ้านอาจารกรรมนั่น ซ้ำถูกใจ๋เขาก็ถือว่าเขาได้มาพื้นกิ๋นวันกิ๋นเมือง จะมาต่างเล่าจะผู้ใหญ่คนว่าคำเขาจะได้ตี้มาพื้นกิ๋นวันกิ๋นเมือง เฮ็ดก๋านจะไหน ห้วยเอาคนมาเฮ็ดต๋าเฮ็ดตางสังคมหมู่เขาใค่มาพื้นกิ๋นวันกิ๋นเมือง เป๋นเจ้าวันเจ้าเมืองกว่า นี่มาต่างเล่า เจ้าผู้ใหญ่คนว่าคำ คือปันต๋ามต๋ายเขา คนว่าคำก็เจียรจาตังหน้าตังหลังน่ะ คนว่าเป๋นผู้ใหญ่คนหลวงเนี่ย หลู่เจียรจาตังหน้าตังหลัง อย่าไปถ่อมกองหน้าเดียว เพราะถ่อมกองหน้าเดียวเนี่ยมันได้ หูเฮานี่ก็อย่าไปนักตังฝ่ายเดียว ปอบ ฉันทากติ เอาลองฮักเฮาว่านี่ก็ เฮาซ้ำตี้เป๋นฝ่ายก็ฮัก เอาก็จังว่า เฮาก็ตี้เป๋นฝ่ายก็จัง เฮาก็แนวหลีจัง เฮาซ้ำตี้ต่างอาเปียดมันน่ะ อย่าไปถ่อมกองหน้าเดียวกั๋นแน่มา คนละค่ำเจ๊นจ๊าตังหน้าตังหลัง เจ้าเจ้าเปิ้นเอาจ้าง เมื่อหยิบเขาต๋ายปันต๋ามต๋ายเขา ใครมักกะลุดินอะลองพระเป๋นเจ้านั่น เขาเฮ็ดดีตี้มักเปิ้นขึ้นมาในเมืองก็ เอาจ้างเมื่อปันต๋ามต๋ายเขา เมื่อหยิบเขาต๋ายเองเนี่ย ถ้าในมาเนี่ย เอาเผื่อเอาจ้างไปเอาเนี่ย เอาจ้างเมื่อหยิบเขาต๋ายก็ จ้างคนหยิบได้ว่า ก็เพราะว่าเขามีบุญมีกุศล เจ้าเขาซื่อเขาอยู่ เฮ็ดก๋านดีก๋านแบบเผียวต๋าเผียวตาง ขุดน้ำบ่อ ก็จะลัดศาลาจอมตาง ปลูกกอไม้กอหมอกจอมตางนั่น จ้างนี่หยิบเขาต๋ายได้ธรรมดา นี่จ้างนี่ฮ้ายน่ะ เพราะเปิ้นป่อยเมื่อก็หยิบต๋ายกำเดียวอะ วันนั้นน่ะ จ้างนี่หยิบเขาต๋ายนี่ จ้างนี่มาจุกจังอยู่ เอ๊ะ ขึ้นคุบเขาไว้เขาแทงก่อน จ้างนั่น มาคุบเขาไว้เขา ก็แน่มาก็ เปิ้นก็อามวอ มาปัน เปิ้นอามวอทอปะหนา เป๋นปุ๋งหน้ามาเถิงเสียง ไปมาอามวอเขาใน เผื่อมาเจียดมาจี้ตวย ศักดิ์ศรีมัน เขาเป๋นคนฮ้ายแต๊ เป๋นคนดีแต๊ อันเขาเผียวต๋าเผียวตางเฮ็ดก๋านดีนี่ เขาตี้มาเปิ้นกิ๋นบ้านกิ๋นเมืองอะเนี่ย ก็ได้มาเผื่อมาเจียดจี้ตวย มาตัดอมุตระ มาถามตวย อ๋อ เฮาข้าจะมาเฮ็ดก๋านเปิ้นกิ๋นบ้านกิ๋นเมือง เฮาข้าเฮ็ดก๋านดีก๋านแม่นก๋านเมืองผี หาตางนิพพานเนาะ มาปัด ปัดเผียวหนตาง ขุดน้ำบ่อ ก็จะลัดศาลา ปลูกต้นไม้ต้นตอก ปลูกต้นหมอกจอมต๋าจอมตาง จะได้ ปัดปัดเผียวเผียว แต่ละมันหกมันน้ำเป๋นน้ำ เป๋นยุง เฮาก็ปัดเผียว เฮ็ดจะไหนมาหลายปี๋ยาวอะ ปี๋ยาวเขาหึงเฮา จะกึ๊ดเอาว่าเนาะเมืองเนี่ย ตุ๊ลุจ้างเฮายังมาไหว้เฮาได้ ก็ได้มาปุ๋งหน้ามาก็อามวอทอปะหนา คือกั๋นต่างเล่า เจ้าพ่อใหญ่คนนัก คนนักคำเอง จังว่า เขาจะได้เป๋นคนดีคนแม่น เขาเฮ็ดดี เขาจะก็ได้ จ้างว่ามาคุบเขาไหว้เขา คนนักคำว่าจมว่า เพราะนั้นก็จ้างเอาอาปันเขาเองเนี่ย ก็ขึ้นเอาจ้างอาปันเขา เอาจ้างอะลักไม้ลักตอกลักไม้หิน เฮ็ดจะลัดศาลา เขาเฮ็ดก๋านดีก๋านแม่น จะได้เด็กๆ มักกะลุดิน อันเป๋นขุนอินทร์นะ อันนั้น ไอ้จายตี้มาเกิดเป๋นขุนอินทร์นั่นก็ มันก็เฮ็ดก๋านกุศลตี้อันเลิงอันแหล่ ซ้ำมีนางญิงมีอยู่สี่ก้อ ใค่เหมือนคนละคำปู่ฐานนั่นน่ะ มีนางเมียมีสี่ก้อ นางก้อเก๊าเนี่ยจื้อว่านางสุธรรมา เฮ็ดศาลา นางก้อกลางจื้อว่านางสุจาตา ก้อนึ่งจื้อว่านางสุจิตตา ก้อนึ่งจื้อว่านางวิจิตตา มีสี่ก้อ นางสุธรรมาเนี่ยเฮ็ดจะลัดศาลาหลู่ตาน นางสุจาตานั้นซ้ำเฮ็ดขุดน้ำบ่อ ขุดหนองน้ำ เฮ็ดหนองน้ำหลู่ตาน นางสุจิตตา นางสุจิตตานั้นซ้ำเฮ็ดสวนหมอก ปั้นเสาเย็นหลู่ตาน นางก้อป๋ายเนี่ย นางสุจิตตานั้นแหง นางสุจิตตานั้นแต่ตังป๋ายเนี่ย พอเปิ้นเฮ็ดก๋านกุศลนี่ก็ มันเฮ็ดหาง มันเฮ็ดหางเฮ็ดผางไม่ก้อย เฮ็ดหางเฮ็ดผางเนี่ย นั่งตวยเปิ้น เฮ็ดหางความจอยเปิ้นนั่นน่ะ กั๋นไว้เว้ย ว่าอย่าไปจ้ำจอยเปิ้นน่ะ จอยมันแถมอะ ก็ได้มาเผื่อ มักกะลุดินนั่น ไอ้จายมักกะลุดินเนี่ยต๋ายก็ยาว ก็เกิดเป๋นคนอินทร์ นางสุธรรมาก็เกิดเป๋นอัคคมเหสี นางผี นางสุจาตา นางวิจิตตา สุธรรมา จะได้ก็เกิดบด เกิดนางป๋ายใน ก็เกิดเป๋นนกยางว่ะ เกิดเป๋นนกยาง นกยางกอก นกยางคอยาวอยู่ตี้ในห้วยตี้ลอยมาบนต๋าตี้เฮามาเนี่ยนะ ถ้าได้มามันจะมาตวย อ่ะ มีก้อป๋ายเขาก็อยู่ละ เฮ้ นี่ก็ตวย เผื่อตวยเกิดเป๋นนกยางว่ะ ซอกกิ๋นป๋าในห้วย เอา อาแปดมันน่ะ ในมันเฮ็ดก๋านดีก๋านแม่น ก็เปื้อว่ามันก้ำแถมเปิ้น ต๋าตวยหลายน่ะ ก็เกิดเป๋นนกยาง เป๋นอาปุ๋มสอนมาต่อวันเมื่อไหร่ หลายว่าหันไปเฮ็ดก๋านดีก๋านแม่น ก๋านกุศล หลู่ลูกหลู่แลน หลู่ก้ำหลู่แถม ว่าอย่าไปจ้ากุศล กายกุศล เอาตั๋วเฮ็ด วจีกุศล เอาศพลาด มโนกุศล เอาใจ๋จ๋ำ เฮากึ๊ดลองหลีก็ อาโล ก็ได้ดีได้เป๋นกั๊ดเย็นเชื้อสา เขาก็ใค่ คือเปิ้นกั๊ดเย็นเหมือนเฮา เฮาได้นึ่งก็เปิ้นได้นึ่งเหมือนเฮา เฮาได้กิ๋นก็เปิ้นได้กิ๋นเหมือนเฮา สุดต้องจะได้ก้อยว่าเป๋นน้ำบุญน่ะเย้าว่ะ นางสุจิตตานี่ซ้ำเฮียงก็เกิดเป๋นนกยางอันนี้ ขุนอินทร์จะว่า จั่งลงมาสอนมันน่ะ ป้อมแจนป๋าต๋ายไม่อย่าไปกิ๋น ป้อเป๋นป๋าเป๋นไม่อย่าไปกิ๋น กิ๋นป๋าต๋ายมากำศีล แต่ 7 วัน อธิษฐานดีๆ แล เนี่ย มันก็กำศีลแต่ 7 วันน่ะ ก็เถิง 7 วันมาก็กั้นจะต๋ายอ่ะ มันก็บ่ได้กิ๋นป๋าเป๋น ก็บ่กิ๋นอ่ะ 7 วันก็บ่กิ๋น หางเมี้ยวถือศีล กำศีลภาวนา นกยางกำศีลเนี่ย หลายว่าตี้วันกวางมูเป๋นวันนกยางอะ เป๋นตี้จ๋ำไว้ต่อเรื่องเป๋นกวางมูนกยาง แต่วันเหมือนในนกยางกำศีลน่ะ 7 วันมันต๋าย ต๋ายเอาก็เกิดเป๋นนางผี นางสุจิตาเกิดเมืองผีตาวติงสานั่น จอมขุนอินทร์แถง ก็ได้มาอสุราขุนสัง อสุราสังอินทร์สังดินเขานั่น อันลูกน้องป้องปายมีอยู่ 33 ก้อเจ้านั้น ในก็ต๋ายก็เกิดเมืองผีก็กะ เมืองผีก็ซ้ำมีเหล้าก็ซ้ำเป๋นเมี้ยวนึ่งมันเป๋นเครืออันเมา เครือไม้อันนึ่ง อันนึ่งอยู่ในสวนนันทวน สวนนันทวนพวกเขาก็กิ๋นเมา เมาก็นอน นอนอยู่ในสวนเนี่ย นั่นก็ขุนอินทร์เอาเขาป่อยลงมาตี้ดอยเสาเมืองน่ะ เอาป่อยลงป่อยตกป่อยตกดอยเสาเมือง เขาก็มาเกิดเป๋นสัง อสุราสังดินนี่ตี้อยู่ตี้ดอยเสาเมืองนั่น พอเย้า พอเขาตื่นหายเมาเหล้าเมา เครือเมาก็นั่นเย้าเนี่ย เขาตื่นมา โอ้ เขาอยู่เมืองผีในจอนะ ก็ได้มาตึกขุนอินทร์เนอะ อสุราสังดินมาตึก ตึกขุนอินทร์นั่น พอเผียวเข้า ผ้าเข้าผลมาเนี่ยก็เขาตึกกั๋นกลึ้งกะลังตึกกั๋น ผีก็ตึกเอาวันเอาเมืองกั๋น คนก็ตึกเอาวันเอาเมืองกั๋น ตึกหิมวันหิมเมืองกั๋นเนอะ ก็ได้มา บางปอก็ขุนอินทร์ก็แป๊ บางปอก็อสุราละสังดินก็แป๊ เดี๋ยวนี้อสุราสังดินนะ เมื่ออยู่ตี้ดอยเสาเมืองก็ว่าเขากำศีลมั่นมัน เขาเมาเหล้านั่น แต่ว่าขุนอินทร์นี่มีปาเหลียวก้อย พระเป๋นเจ้าก็มีปาเหลียวก้อย ขุนอินทร์นี่ก็มีปาเหลียวนั่น อันนี้มันเป๋นศักดิ์ศรีนี่ สุเขาว่า กำนั้นมาขุนอินทร์ปานั่น ต๋ายจากนั้นนี่เอาก็ ลองๆ ไหลๆ เกิดๆ ต๋ายๆ มาติ๊กๆ เนี่ย มาเป๋นเจ้าพระโคตมะเฮาเนี่ย มาสอนผีสังสกล เป๋นพระเป๋นเจ้าโคตมะเฮา นางสุธรรมา สุจิตตา จะได้ก็มาเป๋นลูกน้องป้องปายอัคคมเหสี นางยโสธรา จอมเจ้าพระเป๋นเจ้า ต่อฮอดนิพพาน อันนี้ใค่เนี่ยปันสู่เขาเฮาฮา เรื่องมัคคะ มัคคะลูดิน อันเกิดมาเป๋นขุนอินทร์นะ ก็ได้เป๋นศักดิ์ศรีจาตกะสอนเจ้า เผาๆ มันๆ หื้อก๋านดีก๋านแม่น ก๋านกุศลต่อฮอดเมืองคำมหานิพพาน กู้กู้คนสักกำเลยต๋า สาธุ ก็ได้ซ้ำได้ใค่ได้ปัน เอาปุ่มนกเขียว นกเขียว นกอิงอ่อง นกเขียวนั่น นี่ก็อยู่ดอยหิมะบนตาดตี้เฮามาเนี่ยนะเจ้า ปุ่มนกเขียวนี่ มันจื้อได้หลายแสนกับป่ากว้างอันป๊นมานั่น พระเป๋นเจ้าโคตมะเฮา ได้เกิดมาเป๋นอาล่องนกเขียว นกอิงอ่อง มีลูกน้องป้องปาย พอหนำมีแต่หมื่นโตไว้ ก็ได้มามีจื้อเครือปู่นานั่นมาเฮ็ดนาหัวตี้แหลน แหลนนี่มาหัวต๋า เมืองหลีปอตี้เฮามาเดี๋ยวเนี่ย ยามเดี๋ยวเนี่ย แค่นั้นติ๊กๆ ก็ได้นกอะมาลักกิ๋นข้าว พอกิ๋นนี่ยาวมาลัก ลักกิ๋นนี่ยาวซ้ำ ซ้ำกาบเอากาว่าแล้ว เก้าห้อง 10 ห้องกาบเอากา กิ๋นยาวซ้ำกาบกาติ๊กๆ ปู่นาก็ต้อซะจะลำจะมาว่า อ้า นกจะได้ เฮ็ดได้เฮ็ดดี เฮาเป๋นคนเฮ็ดข้าวเฮ็ดนานี่ กระโจนได้กิ๋นข้าวนึ่งเม็ดมันง่ายๆ หลง อยากได้อยากว่า นกมาลักกิ๋นย่ำกาบ ซ้ำกาบกาว่าแล้ว เก้าห้อง 10 ห้องได้ เอาตี มันเนี่ยมาใส่แฮ้วใส่หาย ยอบเอานกนั้นมา มาลาดกั๋น มาถามกั๋น นกและคนฮู้กำกั๋น ก็ได้มายอบถามอ่ะ นก ได้สูกิ๋นแล้วกาบเอากาติ๊กๆ ว่าแล้ว เก้าห้อง 10 ห้องได้สูมีข้าวไว้ฮะ เขาเป๋นคนได้เฮ็ดข้าวได้หยาบได้หยาบปาได้กระจุยกิ๋นข้าวนึ่งเม็ดได้ ได้ไถได้ซ้อมนา ได้ใส่น้ำซังนา เฮ็ดได้แต่ว่าจะได้กิ๋น สูมาลักกิ๋นย่ำกากาบกาเนี่ยมันอาจองลองตั้งไปจื้อ ใค่แหน่ปันเฮาโน่น นกอาล่องนกเขียวจั่งใค่ มันมีอาจองลองตั้งมันก็ ปอบนะ เฮาเป๋นนกเนี่ยก็มีก๋านเหมือนคนก็ อันเฮากิ๋นนี่เย้ากาบกาเนี่ย ต๋าห้องนึ่งเอากาใส่หนี้เก่า ต๋าห้องนึ่งเอามาใส่หนี้ใหม่ ต๋าห้องนึ่งเอามาฝังดิน ห้องนึ่งเอามาใส่ไฟ ต๋าห้องนึ่งเอามาไหลน้ำ ต๋าห้องนึ่งมาปันเปิ้นยืม ต๋าห้องนึ่งเนี่ยซ้ำเอากาไหลน้ำกากิ๋นก้อยอะ กาฝังดินก็มีเนี่ย อ๋อ นกก็มีนี่อะ คนก็มีนี่ นกก็มีนี่ เนี่ย สร้างร่างเนี่ย เฮาไอ้โน่นเนี่ย เป๋นจื้อไว้ นกจะมาใค่ในปัน อันเมื่อใส่หนี้ ใส่หนี้เก่าเนี่ยเป๋น เอาเมื่อเลี้ยงป้อเลี้ยงแม่เฮา เขาเลี้ยงเฮาเย้า เฮาเลี้ยงตอบคืนเนี่ย เป๋นใส่หนี้เก่า ใส่หนี้ใหม่เนี่ย ซ้ำเป๋นลูกเฮา เมียเฮา หลานเฮา ปี้น้องเฮา ก้อยก้อเฮาจะได้เป๋นหนี้ใหม่เฮาลอดๆ เพราะหาใหม่ก็บ่ได้ อันกะผังดินเนี่ย ซ้ำเอากะหลูกกะต้านปันนกปิคับอาคาหัน เอากะหลูกกะต้านเนี่ย อันนี้กะผังดิน เอาใส่ไผ่เนี่ย เอาเมื่อใส่ขอน หมานกเอาเมื่อใส่ขอน ใส่เจ้าใส่ขน นกอันเป๋นเจ้าเป๋นหัว เอาป้อมปันเขากิ๋น เขาก็ซักเขา อันนั้นเมื่อใส่ไผ่ว่ะ ต๋าฮ้องเอาไหลน้ำ เอาไหลน้ำเจ้ากะกิ๋นก้อย อันนี้เอาไหลน้ำ ต๋าฮ้องเน่อ เมื่อปันเปิ้นกู้เปิ้นยืมนี่ก็ ปันนกตี้เขาปีกกาหางแข็งจะนั้น เมื่อปันเขากิ๋นเมื่อยามเล็ก เมื่อเหยามาเขาตี้มาเล็กมาหลูเฮาเนี่ย เมื่อปันเขายืมเนี่ยว่ะ หลีเอา เปิ้นนั้นก็จ้อมว่า ก็ได้เอาได้กว่านา นกก็เป๋นกิ๋นครึ่ง คนก็เป๋นกิ๋นครึ่งนึ่ง อันนี้กะฮักกั๋นแปงกั๋น อยู่กำศีลกำธรรมอยู่จ้อมกั๋น นกก็กำศีลกำธรรมกิ๋นจ้อมคน คนก็กิ๋นจ้อมนกเอง วายนั้นมานกในเสียงอายุสักต๋าย จาตินั้นก็เกิดเหนือเมืองฟ้าต๋าวัดติงสา มาเป๋นเจ้าพระโคตมะเฮาในเย้า เย้าซ้ำ ปุงนานั้นซ้ำได้มาเป๋นเจ้าอนันตะ อันนี้ใค่ในปันอาปุงนกเขียว ปันสู่เขาห้าก็ต้องไว้ตวยนึ่ง อันนี้มันง่ายๆ พระเป๋นเจ้ามาเกิดหน่อย หิมะโวตานี่นำหลายจาติหลายภาวะ ก็ได้ซ้ำได้ใค่ในปันแถมตวยนึ่ง เมื่อหลายแสนกัปผาป้องอันป๊นมานั้น ตี้จำแดนเมืองปาราณสี ดอยหิมะโวตา ดอยหนองน้ำตี้เฮาเมือมาเมื่อซืนน่ะ หนองน้ำเป๋นหนองจ๊างหลวง จ๊างสัตตันตาสละ เป๋นจ๊างหลวง เขาแอ่วกิ๋นอยู่จ้อมหนองน้ำ ผู้ปองนั้นตี้มีหมอกโมโหป้านอยู่จ้อมผังหนองจะนั้น นก อันเป๋นจ๊างเนี่ย จ๊างเผือกแก้วงาแหลงเนี่ย ตั๋วในจื้อว่าจ๊างสัตตันตาสละ ตังสูงมาใน ตั๋วใหญ่ตั๋วสูงเนี่ย ตี้เป๋นสูงเป๋นอยู่จะหนาเนี่ยเนาะ กะงามันก้อยเนี่ย ยาวตังยาวไปอยู่ 80 ศอก แต่งามันน่ะ ใน อย่าจะหวังในตะลาว่าจะนั้น ก็ได้จ๊างตั๋วนั้นซ้ำ อยู่กำศีลกำธรรม ลุมลาปัจจิกพุทธะ ตี้ดอยหิมะโวตา ตี้เฮาเมือมานั้น จ้อมธรรมนั้น ดอยคำ ดอยเงิน ดอยเสียงจะนั้น ปัจจิกพุทธะเขาเจ้ากำศีลภาวนา พอเถิงเลินลับเลินมนต์มาเนี่ยก็จ๊างเอาโหผึกโหมัน เอาเปยเอาออย กะหลูกะต้าน กะหลูอับกะต้านปัจจิกพุทธะ พอพระปัจจิกพุทธะเขาหล่อน เขาเจ้านิพพานนี่ก็จ๊างเอาอ่อนกั๋นมาสร้างโจ๋ เฮ็ดก้อย สร้างโจ๋ปัจจิกพุทธะ หลู่ต้านนี่นั้นติ๊กๆ ก็ได้มาซ้ำ จ๊างสัตตันตาเนี่ยซ้ำมีเมสองตั๋ว เมตั๋วเก๊าจื้อว่ามหาสุปตะ เมตั๋วเล็ก ตั๋วเล็กนี่จื้อว่าจุลสุปตะ ก็ได้อะ มีหนำก็ไม่ ฮักหนำก็ไม่ใจ๋หนำนั่นเน่อ สุกซักหนำนั่นน่ะ คนละคนตี้เอาใจ๋ เมน้อยว่า เมหลวงว่า นี่สุกซัก แม่ต๋ามเป๋นเอาขึ้นครบพอขึ้นน่ะ พระเป๋นเจ้าตั้งแต่จาตินั้นมา เหมาเมน้อยเมหลวงแทงอะ ก็เพราะว่ามีโวดเมื่อเป๋นจ๊างนั่นน่ะ ไว้นั้นมาจากสุกซักอะ มันเจ้าอธิษฐานเถิงมีกูปารมีนางยโสธราก็เหลียวก้อยนั่น สืบตั้งแต่นั้นมา ก็ได้มา วันนึ่งก็อาบน้ำ อาบน้ำยอนี่ก็เอาหมอกโมโหป้าน เงาโมมาปันกิ๋นเอง ตี้ฮิมหนองน้ำนั้นซ้ำมีหมอกสละปี๋ หมอกหอม หมอกน้ำสา หมอกหอมนั่น ก็ปิดเอามาปันเมหลวงมาเนี่ย ตั้งก็ปิดให้ยาวเนี่ย ขึ้นเอาน้ำอบน้ำหอมเนี่ยมาผูเสา เฮ็ดนั้น นางนั้นก็จมก็เป๋นเมหลวงกั๋น นั้นก็เมน้อยซ้ำ นั่นก็กะฮักเอา เขาก้อยกะมัน เมื่อก่อนกะฮัก เอามาปันเมหลวงมัน ปาหังหมดโสม ก็ได้มันไหลเจียรจา ไหลตวยแค้มนั่นน่ะ กะฮัก ฮักปะตังหังหมดโสม เมียวจ้างแหละ กั๋วหังหมดโสม ฮักหมอกฮักวันหมอกสารปี ปาหังหมดโสม มาอาบปันนางมาต่างปันก้องหลังมันน่ะ ก็ได้หมดโสมตกใส่ก้องหลังมันครบ ครบปันนางเมน้อยมันน่ะ เมน้อยมันก็โตสะจะลำ ปู่เฒ่าจ้างหลวงเนี่ยฮักกับเมหลวง เมหลวงก็เป๋นเมน้อยเนี่ยฮักเขา โตโลเอาหังหมดโสมมาปกใส่หัวก็ได้ หมดโสมมาครบกับมันฮ้องฮ้องเสียนเสียนเนี่ยนั้นยาวเนี่ย มันคันไว้ใจ๋ปริขาดเด้อ ไว้ใจ๋ขอดกำขอดเวียงนั่นนะ ว่าผัวมันฮักมันน่ะ อยู่ว่ามันก็เอาหมอกโมตั้งกิ๋นตั้งย่ำในก๋านหลูอาบกับต้านปัจจิกพุทธา ใน 7 วันน่ะ จ้างจุลสุปตาจ้างตั๋วเล็กนี่ก็กั้นใจ๋ต๋ายอะ กั้นใจ๋เลยต๋ายแปดเดียว เผื่อมันต๋ายสุดต้อง อธิษฐานก็เกิดอยู่ในต๊องนางหอคำเมืองปาราณสี ก็เกิดเข้าในต๊องนางหอคำเมืองปาราณสีเย้า ได้ 10 เดือน เผื่อเกิดออกมา ป้อแม่ขุนหอคำเมืองนั้น ปาราณสีเนี่ยจั่งตั้งจื้อว่า นางจุลสุภัตตาเหมือนเก่า จื้อมันเป๋นจ๊างจัดก่อนน่ะ ซ้ำหังดีผังดีกั๋นเนี่ยมา ขุนหอคำเมืองจ๋ำปานาโกเนี่ยซ้ำมาหันฮักกั๋นแปงกั๋นเย้า ซ้ำเอามาลักทักอยู่จอมขุนหอคำจ๋ำปานาโก อยู่เบิ่งวันนั้นเนี่ย วนเวียนเนี่ยบ่ดีว่าไว้ เพราะว่าไว้นี่มันจะได้ใส่กั๋นน่ะ เพราะบ่ได้ใส่บ่ได้ตอบกั๋นว่าเป๋นตี้เย้า กอดกำกอดเวียนกั๋นไว้เนี่ยบ่ได้ กั๋นในมาเนี่ย อยู่มีวันนึ่งมันผันหัน หันจ๊าง หันจัดก่อนปันเรื่องน่ะ ป้อมไรงาจ๊างเนี่ยมาเฮ็ดปี่หูเสียง นี่เขาได้ติดต๋ายอ่ะ มันมาจะไหนโห กึ๊ดตี้ไหนแทงอ่ะ เอาผมจ๊างเขาก็กึ๊ดอ่ะ สูก็ย้อนนะ ปันน้ำมวยกำผากั๋นนะ ย่างหื้อกั๋นอ่ะ อันละกึ๊ดกับก็ฮอแทงใหม่ สาธุ กึ๊ดกั๋นนะ สาธุ สาธุ แล้วก็ว่าแทง แล้วเอากับผีมาพันกั๋นแทง เอาโน่นนางสามีเขียวเจียวเงียว เขียวเจียวเงียว